అడవి మధ్యలో ఒక చిన్న బేకరీ ఉంది. పేరు షుగర్ లీఫ్ కాటేజ్. అక్కడ రాత్రిళ్ళు మష్రూములు మెరుస్తాయి, పువ్వులు మధుర పాటలు పాడతాయి. బేకరీలో అన్ని చిట్టి చిట్టి వస్తువులు, మాచిస్ గడ్డంత రోలింగ్ పిన్లు, చీకట్లో మెరిసే స్టవ్వులు, చిన్న చిన్న చెంచాలు. ఇక్కడ పనిచేసేవారు కూడా చిట్టి చిట్టి షెఫ్లే. ఒక తులిప్ పువ్వు పొడవంతా రంగు రంగుల బట్టలు వేసుకుని గరగరలాడుతుంటారు. ఒక ఉదయం సూర్యుడు నెమ్మదిగా కరణాలు వెదజల్లాడు. లూలు అనే చిట్టి షెఫ్ చేయులు చాపి ముద్దుగా అన్నది, ఈ రోజు మజాగా మాంత్రిక టీ తయారు చేద్దాం. టిప్పు నవ్వుతూ, అవునులే, మామూలు టీ కాదు, చిలిపి టీ తయారు చేద్దాం అన్నాడు. పిప్, కోకో, బబ్లీ, టిప్పు, లూలు అన్నీ కాస్త గంతులేస్తూ సిద్ధమయ్యారు. చిన్న సంచులు వేసుకుని అందరూ అడవిలోకి పరిగెత్తారు. లూలు, పిపో హమ్మింగ్ బర్డ్ మీద ఎక్కి తులసి, మింట్ ఆకులు తెచ్చారు. కోకో గులాబీ పువ్వు రెక్కలు తీసుకువచ్చింది. టిప్పు అల్లం, లవంగం తెచ్చాడు. బబ్లీ తేనెటీగ దగ్గరికి వెళ్లి తేనె తెచ్చాడు. మధ్యాహ్నానికి బేకరీ చుట్టూ మంచి మధుర వాసన వచ్చింది. బబ్లీ ఆకోర్న్ పాత్రలో నీళ్లు పోశాడు. పిప్ మింట్ ఆకులు కలిపాడు. టిప్పు మసాలా చిటికెడు వేశాడు. లూలు పాత పాట పాడింది. టీ ఆవిరి రంగురంగుల మబ్బుల్లా ఎగిరింది. చిన్న అతిథి వచ్చేసింది. తలుపు దగ్గర చిన్న పిల్లి వచ్చింది. పేరు షుగర్ పాజ్. ఆమె చేతిలో బంగారు సంచి. ఈ ప్రత్యేక చక్కెర తెచ్చాను అంది. చిట్టి షెఫ్లు చప్పట్లు కొట్టారు. చక్కెర చల్లగానే టీ మిదంగా మారింది. టీ పార్టీ మజా. వాళ్లు పెద్ద ఆకుపై టేబుల్ వేశారు. గులాబీ రెక్కల కప్పులు రెడీ చేశారు. టీ పరిమళంతో అడవి మొత్తం నిండిపోయింది. బటర్ఫ్లైలు వచ్చి తాగాయి. చీమలు వరుస కట్టాయి. చిన్న బల్లులు బిస్కెట్లు తెచ్చాయి. పక్షులు ఆనందంగా పాటలు పాడాయి. అందరూ చుక్క చుక్క టీ తాగ ముచ్చటగా నవ్వుకున్నారు. అటవీ ఆశీర్వాదం. టీ పాన్లోంచి ఒక మెరిసే సీతాకోకచిలుక వచ్చి, మీ టీ ప్రేమతో తయారైంది, అందుకే మంత్రం అయింది అంది. చిట్టి షెఫ్లకు ఆశీర్వాదం ఇచ్చి మాయమైంది. రాత్రి తారలు మెరుస్తున్నాయి. చిట్టి షెఫ్లు చిన్న దుప్పటి మీద కూర్చుని చివరి టీ చుక్క తాగారు. పిప్ నవ్వుతూ అన్నాడు, ఇంత మంచి టీ మర్చిపోలేను. అందరూ చేతులు జతకట్టి మెల్లగా పాడారు. ఒక చిట్టి కప్పు టీ మనసుని హాయిగా చేస్తుంది. ఒక్క చుక్క తాగితే సంతోషం చిలుకుతుంది.